아파트 왕국이라고 불리는 한국 아파트 중심 사회라고 불릴 만큼 1970년대부터 공동주택 중심의 주거 문화가 발달해왔습니다. 하지만 많은 세대가 하나의 건물 안에서 생활하면서 층간소음은 생활 불편을 넘어 이웃 간 갈등과 사회적 이슈로 이어지기도 했습니다. 이 문제를 줄이기 위해 바닥 충격음 성능을 관리하는 제도적 기준이 마련되기 시작했습니다. 초기 기준은 시공 전에 우수한 바닥 충격음 차단 구조를 사용했는가 였습니다. 개발된 차단 구조의 성능을 사전 실험하고 성능이 인정된 구조와 자재만 시공에 적용할 수 있도록 사전 인정 제도가 도입된 것이죠. 이 제도를 통해 바닥 충격음 차단 구조의 성능은 점차 개선되어 왔습니다. 하지만 실제 현장에서는 실험실에서 확인된 성능이 시공 후에도 동일하게 나타나지 않는 경우가 있었습니다. 그 이유는 바로 시공 품질과 현장 조건 등 다양한 요소가 실제 성능에 영향을 미치기 때문입니다. 그래서 기준은 시공 전 자재의 성능에서 시공 후 실제 바닥 충격음을 확인하는 방식으로 확대되었습니다. 이것이 바로 사후 확인 제도입니다. 실제 시공된 바닥 구조의 충격음 성능을 측정하고 그 데이터를 바탕으로 성능을 검증하는 방식입니다. 초기에는 일부 세대를 사전에 지정해 검사했지만 객관성을 높이기 위해 이후에는 무작위 추출 방식이 적용되었습니다. 현재는 전체 중 2% 세대만 대상으로 검사가 진행되고 있지만 앞으로 관리 범위는 점차 확대될 예정입니다. 층간소음을 줄이기 위한 제도적 노력, 이제 조금 더 가까이 느껴지셨나요? 정확한 기준과 지속적인 관리가 쌓여 모두가 편안한 일상을 누릴 수 있기를 바랍니다. 시공부터 입주 후까지 평온한 삶을 설계합니다. 층간소음 해결의 혁신 메타인오텍.